나 무서워. 형 뭐해? 오. 아, 훅을 바꿔야 돼. 붙는다, 붙는다. 이제 활활 올라오면 된다. 그리지 잘하면 된다. 마사지기. 마사지건. 와. 와. 참겠다. 아. 끌어. 자, 저는 여기서 이제 볶음밥 만들어 드릴게요. 그리고 볶음밥 만드는 동시에 이 다른 냄비로 이제 비빔면을 끓일 거예요. 비빔면 만들 수 있지, 승민이. 승민이 이제 비빔면 당번하고, 차민이가 밥 끓이는 당번하고, 마지막에 이렇게 계란후라이 깨기는 것도 해야 돼요, 알았죠? 그다음에 필릭스는 아주 맛있는 비빔밥을 만들어주시면 돼요. 당신이 뭔데 당신 맘대로요. 내 맘대로. 자, 밥만 넣고 놀면 되잖아. 차민이도 도와줘, 계란 까는 거. 장빈이, 계란 까는 거 도와줘, 얼른. 장빈이, 장빈이 계란 까는 거 도와줍시다. 오케이. 자, 그러면 이게 빨리 하고 먹으러 갈게요. 예. 와, 대상. 아, 미쳤어요. 아 소상 중상 아니죠 대상입니다. 대상. 이게 다 누구다? 스테이크. 누구다? 스테이크. 누구다? 스테이크. 내가 먹고 싶은 건 베이징 덕. 그러니까 받으면서도 되게 뒤에서 다들 막 믿기지가 않아가지고 얼떨떨했는데. They ask you how you are, you just have to say that you're fine when you're not really fine, but you just can't get into it because they would never understand. Hey, champ, come here. Hey, champ. Hey, champ. Hey, champ. Hey, champ. Leave me alone. Hey, champ. Be careful, champ. Oh! Hey, champ! Hey! Chan! Hey, Chan! Hey, Chan, you're Avengers! 이거 스테이 덕분에 우리가 이렇게 할 수 있는 것 같아서 스테이 너무 감사합니다. 우리 다 같이 한번 하나 둘 셋 부를까요? 오케이. 자, 할게요. 자, 하나 둘 셋. 오야. 됐어요? 감사합니다. 네, 고마워요. Souffle cake. You want to try? 형은 26살 땐 그 기분이 어때요? 한 50을 딱 넘겼잖아요. 20대 초반에 한 검사와 20대 중반을 넘었는데도 한 검사 똑같다는 거는 그거는 마음가짐의 그 한결같음이 대단한 거야. 아, 그치. 사람은 25을 기점으로 그 심경의 변화가 조금 있다고 야, 찬이야, 표정 봐. 지금 20... 아, 진짜 아빠! 9살만은 아파요. 그거 알... 오늘 하루 너무너무 감사합니다. 다음에 또 봐요. 바이. You're half 52 next year. 나만 왔다.